ఆర్గానిక్ పద్ధతిలో మీ చర్మాన్ని తెల్లగా మార్చుకోవాలనుకుంటున్నారా? సంప్రదించండి డాక్టర్ మాధవిని. చెన్నై నగర పరిసర ప్రాంతాలలో గత 2 రోజుల నుంచి భారీ వర్షాలు కురుస్తున్నాయి. వాతావరణ శాఖ రెడ్ అలర్ట్ జారీ చేసింది. చెన్నై వ్యాప్తంగా పలు చోట్ల 10 సెంటీమీటర్ల కంటే వర్షం కురవడంతో పాటు లోతట్టు ప్రాంతాలలో నడుముల్లోతు నీరు నిలిచింది. రాకపోకలకు తీవ్ర అంతరాయం ఏర్పడింది. చెన్నైలోని పలు ప్రాంతాలలో 10 సెంటీమీటర్ల కంటే ఎక్కువ వర్షపాతం కురిసినట్లుగా అధికారులు వెల్లడించారు. చెన్నైలో సుమారు 300 ప్రాంతాలు నీటిలో మునిగినట్లుగా తెలుస్తోంది. సబ్వేలలో 3 అడుగుల ఎత్తున నీరు చేరింది. ఇటు ఆంధ్రప్రదేశ్లోని పలు ప్రాంతాలలో కూడా భారీ వర్షాలు కురుస్తున్నాయి. పలు చోట్ల పంట పొలాలు నీట మునిగాయి. గురువారం నాడు కూడా ఇదే పరిస్థితి కొనసాగే అవకాశం ఉందన్న సమాచారంతో అధికారులు పూర్తి స్థాయిలో అప్రమత్తమయ్యారు. ప్రస్తుతం చెన్నై నగరంలో పరిస్థితి ఎలా ఉందో ఒకసారి చూద్దాం. సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి.